สวัสดีครับ สวัสดีครับพี่น้องสู่ผู้สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับบรรยากาศตอนเช้าๆ นะครับผม มาพี่น้องมา ก้อยนะครับผม โอ้ บ่ได้กินโดนแล้ว คิดอยาก นี่ บีบปลาค่อครับ มาครับแม่ครับ กินก้อยครับผม ลมพัดเย็นวีวีนะครับ คักและบีปลาค่อนะครับ มันสิออกขมๆ หวานๆ ไหมพี่น้อง หวานๆ ตับครับ ผักลิ้นไหม้ เผ็ดอีหลีครับ เผ็ดเลย ไอ้เพกาบ่เพิ่นว่า บ้านผมฮ้องบักลิ้นไหม้เนาะพี่น้องเนาะ แดดกำลังขึ้นครับ บรรยากาศยามเช้าๆ เผ็ดอันนี้ครับ น้อยๆ แต่ว่าเผ็ดแฮงๆ เพกานี่ เผ็ดแล้วออกฮ้อนนะมันนี่ครับ ก้อยบางหม่องนี่เพิ่นสิบ่ใส่เครื่องในนะครับพี่น้อง ผมถามเพิ่นเนาะ เป็นหยังคือบ่ใส่เครื่องในครับ เพิ่นว่าบางคนก็ว่ามันคาว เพิ่นว่าครับ พวกพ่อค้าเพิ่นนะครับ อาจารย์บ่าวแดงอยากซื้อก้อยเครื่องในเนาะพี่น้องเนาะ มันค่อยคัก เผ็ดคือกันได้ไอ้เพกานะครับ เผ็ดแล้วมันสิฮ้อนครับ ต้นตาดกๆ ครับ โอ้ย แดดส่องแล้วบัดนี้ จวดจาดครับ โอ้ย เผ็ด เผ็ด เผ็ดหมากดินไหม้นะครับ เผ็ดลูกโดดในบ้านเนี่ย เป็นได้เนาะพี่น้อง สายสะอาดเนาะ บางใครได้ฝูงมีต่ำก็ได้ครับ ป๊าโธ่ จวดจาดคัก ฮะ ขอโทษขออภัยนะครับผม พี่น้องคนใดที่เพิ่นบ่กินเนื้อบ่กินดิบนำอีกครั้งหนึ่งนะครับผม ผู้ใดกินก็มาแซ่บๆ นำกันนะครับผม คลิปนี้ก็ฝากพี่ฝากน้องนะครับผม สุขุสุคนนะครับผม กดไลค์นะครับผม กดแชร์ให้บ่าวแดงแหน่เด้อครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง เจอกันคลิปหน้าครับพี่น้อง คลิปนี้ขอให้พี่น้องสุขภาพแข็งแรงนะครับผม สุผู้สุคน นอนหลับก็ให้ได้เงินหมื่นนะครับผม นอนตื่นก็ให้ได้เงินแสนนะครับผม แบมือก็ให้ได้แก้วมณีโชติ โทษให้ก็จะได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม คลิปหน้าเจอกันใหม่ครับพี่น้อง คลิปนี้สวัสดีครับ